ဒီဘက်ကျွန်တော်ရဲ့ယုတ်ရှင်လောကသားတွေရဲ့ကိုစားကျွန်တော်နှုတ်ခွန်းဆက်တာပါတယ်ဒီတစ်ပတ်ကျွန်တော်ရဲ့ယုတ်ရှင်စကားဝိုင်းကတော့နည်းနည်းထူးခြားတယ်လို့ဆိုရပါတယ်ဘာကြောင့်လဲဆိုတော့အခုကျွန်တော်ရောက်နေတဲ့နေရာအကယ်ဒမီယုတ်ရှင်မင်းသမီးခင်ယူမီရဲ့ခြံဝင်းဖြစ်ပါတယ်ကျွန်တော်ဒီတစ်ပတ်အကယ်ဒမီခင်ယူမီနဲ့ယုတ်ရှင်စကားဝိုင်းကိုပြောကြမှာဖြစ်ပါတယ် ဒါကြောင့်မို့ကျွန်တော်ဟာစတူဒီယိုမလာရောက်နေတဲ့ဒေါက်ခင်ယူမီရဲ့အိမ်ကိုလာပြီးတော့ကျွန်တော်တို့မူဗီတော့အဖွဲ့ကနေပြီးတော့လာပြီးတော့ဆွေးနွေးရခြင်းဖြစ်ပါတယ်။ရုပ်ရှင်လောကကိုကျွန်တော်တို့ပြန်ကြည့်လိုက်မယ်ဆိုရင်ရုပ်ရှင်လောကတွေကိုဝင်ရောက်လာတဲ့သူတွေဟာပုံစံအမျိုးမျိုးနဲ့ဝင်ရောက်လာတာဖြစ်ပါတယ်။တချို့ကလည်းပြဿက်ကနေပြီးတော့ဝင်ရောက်လာကြတာဖြစ်ပါတယ်။တချို့ကလည်းအရ
Aku Academy Dr. Khin Yu May ah soin le yoshin loka ko radio asu ro dabya asu ro bwa ni pi ro yoshin loka de ko won yaw la ka de min thami yu ti u phit par de tu ha Yangon ma mwe phwa ka de Yangon za ti phit par de Yangon ma bae chaung ni pi ro kabya ri wadana pa de paji ri wadana pa de agaza wadana pa de achou lou wadana pa de naw pi ro ဒီဇိုင်းပုံစံသူဟာအမြဲတမ်းကိုဟိုးအရင်ကတည်းကသူဟာထူးထူးခြားခြားစိတ်ဝင်စားခဲ့တဲ့ရုပ်ရှင်မင်းသမီးတစ်ယောက်ဖြစ်ပါတယ်။ဒါကြောင့်လဲသူဟာရုပ်ရှင်ထဲမှာရောတချင်းတီဆိုတဲ့နေရာမှာရောထူးခြားတဲ့ခင်မီတဲ့ဒီဇိုင်းနေနဲ့ပြည်သက်များတွေ့မြင်ခဲ့ကြလိမ့်မယ်လို့ကျွန်တော်မြင်ပါတယ်။အခုကျွန်တော်ရုပ်ရှင်မင်းသမီးကြီး 20 years ago, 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 20 years ago,
ดีเลยอีนานนี่บ่ไม่ใช่โอเคมาโกอ่ะเจ้ามีท่ามายาโอเคอายุเยอะเลยอ่ะนานนี่เหรออัตตะก็เลยยาล่ะครับเจ้าเนาะอัตตะจังแล้วไม่เข้าป่าวอัตตะก็ต้องแค่ขอไม่ใช่ป่ะดีเลยอัตตะจังแล้วไม่เข้าป่าวเพราะว่าอัตตะจังแล้วไม่เข้าป่าวก็อายุป้าพี่แล้วอายุเยอะเลยจ้ะโอเคครับมาเอ้อล่ะจังโอเคแต่แม้มาเนี่ยเราก็โหมันน่ะปัดเต็นน่ะบ่เงินๆเลี้ยเนี่ยอ่ะ เงี้ยลีเนี่ยส่วนเราเจอเราอ่ะตีนี่ช่องไม่หยอดเตื้อบ่เนาะตีนี่ช่องไม่หยอดเตื้อมาโหตียาเมียอ่ะจ้าหะบ่จ้าเลยสอปรมาสงฆ์บาจ้าเลยสอทะชินน่ะนี่จ้าตึกพี่รอตายาได้ตันนี่บ่เลยเนาะจนเราจนเราเปล่าหมูจนเราอกูเนี่ยเปล่าล่ะจนเรากูเนี่ยตึกตะโบจ้าล่ะอูอ่ะตรุตะโบจ้าเลยจนเราก็เลยไล่ตะโบจ้าน่ะบ่มาดิเกเลยกูได้ก็เลยตะโบจ้าบาดิปรมาสงฆ์มาเลยจ้าได้ทะชินก็รอไยในสิงห์บ่ เชิงกาซีซ่าเนี่ยเหรอยังมาเวอะกูเลยเปลี่ยนสูตรเลยเนาะมาครับป่ะคุณดูดีกว่าดิโอ้นี่บ่าวยาอ๋อเนี่ยโอเคครับบ่าวยาตั้วสัวอ๋อมาเลยตะกงลงนี่ดอมิเนียนเคนโนชูเปียงเนาะโอเคไอ้ว่าเมจีเนี่ยเราตั้วสุดดีอ๋อล่ะโอเคดอจีจีเนี่ยเนาะหอบนี่มาไอ้ห่าเนี่ยนอกตะคู่ก็ตะคาดีบ่ลูเมียเทวบ่อตันยินจ้าล่ะจังบ่าวสมุสิจอ เราสี่เจ้าว่าโอ้ยายเนี่ยสิเราปูซ้อล่ะซ้อล่ะมาปูซ้อล่ะโอเคโอเคโอเคลาวาบีโตมุสีเจ้าเออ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 
ဟုတ်ပါတယ်ဇီယာဆိုပေမဲ့ဒါပေမဲ့ဒီမျက်နှာကြည့်တယ်ဒီမျက်နှာပုံပြောက်မသွားဘူးလေအမရဲ့ပချိုင်လေးရဲ့အမရဲ့ဖက်ရှင်လေးရဲ့ကကျွန်တော်တော့သိနေတာကိုငငယ်လေးတွေကဖက်ရှင်ဆိုရင်လည်းအခုခေတ်တည်းအောင်အမရဲ့ပုံလေးတွေကြည့်ရဆိုရင်ယူးမသွားဘူးပဲเนาะပုံလေးတွေကြည့်တာဟိုဆန်းဆန်းကြီးနဲ့လုံမထားဘူး
fashion twin ali. Okay. ยูยูเลียไปโรมาไม่ยูสุดาไอ้หลูขึ้นน่ะมาเอ็งปုံนี้นี่เปลี่ยนជីတယ်အခုလဲအကြည့်ခံတာပဲအရင်ဓာတ်ပုံนี้ကျွန်တော်ပြန်ကြည့်ကြတာဘောနော်တချို့ဆိုရင်လေဟာဖက်ချင်းဆိုအရန်အောက်သွားတယ်လေဟုတ်ကဲ့ခက်ကောက်ကွာဝါးပြီးဘလို့မှဟောတယ်ဟုတ်တယ်အမအင်းကြီးဇာတနေ့လဲ อัปเดตဖြစ်တာဟုတ်တယ်ဟုတ်တယ်ဒီပုံပဲဟုတ်သူတို့လိုက်ချက်ပဲဒီပုံပဲဟုတ်တယ်မှာဟုတ်ပြောင်းမသွားဘူးလေအဲ့ဒါတော့အမပါရှိတယ်ဆိုတော့ကိုဒီဇိုင်းကိုထွင်တာဟုတ်နော်အမဒီဇိုင်းလဲဝါသနာပါတယ်ပကြီးလဲဝါသနာပါတယ်ဟုတ်လားတခြင်းလဲဝါသနာပါတယ်ကြပြလဲဝါသနာပါတယ်အချုပ်လုပ်လဲဝါသနာပါတယ်နော်အဲ့ဒီတော့ဟိုကိုဟာကိုစိတ်ကြိုက်ဖန်တီးထားတဲ့ဟာဆိုတော့လေပူကောင်းတာ
ตลอดเลยเปลี่ยนซินซาจิเลยตะคาเรยุคชินเนี่ยวนละในหลูดิอนุမျိုးရှိတယ်มาเนี่ยဝင်လာတဲ့หลูดิမျိုးစုอ่ะဆိုတော့မင်းသမီးတွေကြည့်လိုက်မယ်ဆိုရင်ဇတ်ထဲကဝင်တဲ့หลูดิရှိတယ်အပြတ်ဇတ်ထဲကနေလာတဲ့หลูดิရှိတယ်အဲနောက်တစ်ခါယူယူလာတဲ့หลูดิရှိတယ်အဲမယ်တွေရှိတယ်เนาะအများကြီးပါပဲတွန်တေးသိန်းနာတို့ဟုတ်လားနောက်ပြီးတော့ ဟုတ်တယ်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 ဟု
Eh, cuci mayu sih ya, betul macam gama, mama udah nene, tuh ibu orang minum iba. Eh, ini minum iya. Khin Yu May itu. Tadu kali ya, udah mah. Tadu ya, bibi stay by tu ya. Nak belok dia tolong dia. Okay, okay. Kau no kau mana? Eh, okay. Segun zahir ni, jono orang mana kita tu tadu kali ya soal ini ringo. Segun zahir, nak mana ni alu ngai dasu subi lo, aja cari. Orang mama dah le uzi esro. Jono orang mionen apa ni? Mahari, jono tidur labo, mas. Mau cuci dah bu, no? Saja cuci, mah atte ye, supai ye, nanti kapa mana mesti, no? Saja cuci bi me, mah iba wawai lama, saja ya lah. Atte kuyai deh, lah, mah ya thale piore, pasi. Atte kuyai, betul sama le. Jauh jenis ya piore. Mena mite nara, tua suruh le piete deh. Okay. Nengai benet, muda jauh kali mana me. Ya ma boh le, dia tak zaka heavy drama ni. Tenis sejenye kerja mama sejanya ni. Eh, bahama le, lepas mungsi macam pihu le. Eh, tenyer ni ya jual saya, ramai jual lagi tak? Jual lagi lo, sangat mungsi aja lo. Oh, ni mungsi aja, teki dalih ni. Suruh apa tu tu, tak cene ni, mian pala. Eh, oh. อีกว่าเวสุบิเซียอุลัดเนี่ยอ๋อโอเคอุลัดเดียสุราโอเคอุลัดเดียมันนะโอเคเซียอินว่าลูกชายน้องเนี่ยสิโอเคโอเคโอเคแต่เราจะอุลัดโอเคโอเคตัวเราอุลัดเดียสุยี่ดามเนี่ยอุลัดเดียสุยี่ผู้ป่วยเนี่ยเลยโอเคเจ้าหน้าว่าอะไรตัวที่ยานี่ตัวที่มาอะไรการเรื่องมาสุดามาเออเต็มสุดาการอดเนี่ยเต็มจีเรียอยู่เฮียเรื่องมีแต่มีที่เราต้องพิจารณาด้วยอุจจิณสิงห์อะไรสองปีใหญ่ไหมสุดาโบเน ตัวยี่เอ็บีโร่ฮะดีเงี้ยยี่เอ็บีโร่เลี้ยงดีลูกไปทุลุ่งไม่เอาใช่ไหมตัวเร่เนาะมาเนาะน้ำมันสุกกูกาโก้เนี่ยจะเลือกแบบกูยังเหรอวะกูว่าไอ้ลุงมีชีวิตยาอีเดียกงเนาะจะไปสุเล่จะไปบ่ดีกลิ่นมาเนาะยาบ่ยาตาเลยยาเนาะเสียชีวิตเราหนูสวยดีใจไหมเฮ้ยบ้ามาเนาะกงเราหัวเราเสียอีกงเนาะเว้ยแกดูออกมาอีบัวเว้ยเดี๋ยวมายาวจะชาลีแล้วมันเลยนะลูกพี่โดนลุลละละนี่จริงเด้เสียใหญ่มิวมาที่อุศรานะตัวเล็กๆไอ้เด็กชิมเยอะมากไหมตัวนั้นไม่กลัวเลยเนาะลุลละมุฟิชาสวะที่มาบาลเลยเด็กชิมนี่นามีอะไรอ่ะเราว่าไม่แบบมันเตะเลยอ่ะนายยูเมะอีบัวเวเรียมาบุลาอีบัวเวเรียมาละนายยูเมะอีบัวเวเรียมาเพียงอะไรบัวมาเกวเดียวสงเกวปังเตียนเนลเลส
อ่าตะไบเล่ดิซี้ภิ่ดบะโค้มาตั้วยัดตาเลยอ๋อๆๆดาปฐมาซุ้มเลยเนาะอ่ะโอ้โกงหมองเลยจาซาโกงหมองผิดตาไอ้กาตะติโกงหมองนี่ติเดเล่ติเดเล่มาเอานอกจากจาซาโกงหมองเอาล่ะเอ๊ะๆโกงหมองเนี่ยเนาะเอานอกจากตัวอ่ะเราดาบินเล่ลูกดอกโกงหมองเนี่ยบงดีเดเล่ครับโอเคเอานอกตะคาโกเวงอูกาเด้มาเลยดูบงดีเด้คันนี่บะดิป่าดีเด้บ่เนาะโกงหมองตลอดๆยาวๆเนาะ จนอุจโจสุยัดตาทําได้ไอ้คนนี้เนาะกาตั้วเอาสิตาปองกูโอเคๆๆเนี่ยตาปองกูอ่ะเรามีปริดาก้องปริดาไต่โอเคเดี๋ยวเข็นมามาแล้วโอเคก้องปริดาไต่มากูจะลีรูปอ่ะเนาะอ้ายเอาใส่มาดิปองอ๋อๆๆตะเช้นเลดิเนี่ยปองยามๆๆคุณน่ะจะมามีอม้าอูสาชุบไล่ตาอะเต่เยชิษันนโมเยเนาะโหเด้โหสุบไป ชิษันนมูก็ไม่ได้ผิดโซปายเนาะไม่ผิดโซปายอ่ะน้องจ๋าฮล่ะน้องตายอ่ะเสียอะไรโกบันกงโอเคแต่มาซื้อหลุดจ้ะชิษันนมูนี่โอเคเสียอุษาเนี่ยเวตุชิษันนมูโอเคโอเคโอเคโอ้แม่น่ะโมงงาไปเลยโหดเลยเอ้ยอุษาเอ้ยอุษาแล้วโกท้องไปเนี่ยบลูไม่อยากเสียเช้งไปพูดดิกงมณีเนี่ยบลูเส้นไม่เปลี่ยนแล้วมึงมารัวรอ กว่าเตยยกสั่งตัวตุรกไกษาก็ไม่ติดเลยอ่าเส้นมาเปียผิดไม่ย้ายผิดอืออม่าเนาะอธิงอเลยดิจนตลอดตุยเนาะตลอดเนี่ยเลยชัดชิ้นตั้งพี่รอหล่ะสรแล้วดิไม่ผิดพูนึกคุชิติเลยลานุ่งเหงเหมียวจนปုံนี้ตุยอยู่ล่ะบ่ไอ้ลานุ่งเหงเหมียวเนี่ยมาอุจอสินเนี่ยอม่าเนี่ยไอ้นี่มาดีลานุ่งเหงเหมียวย้ายเหมยสรปုံนี้มาไม่ย้ายผิดปุ๊ดนะสรแล้วอม่าลานุ่งเหงเหมียวแล้วไม่ย้ายผิดอัตตะก็เลยตันลานนี้เนี่ยเนาะนอก
เออแล้วก็มาบาเลยเออตะคาเรเนี่ยก้าวหนองเมมีผิดไปตะคาเรเนี่ยหอดๆก้าวได้ไม่ตั่วกันอุติญญ์น้อนูเลยหอดๆอุติญญ์น้อนมูยารู้อ่ะเออไอ้ก้าวไม่ตั่วกันอ๋อง่าล่ะง่าล่ะเออว่าตรุยงจีปิงค้าจ๋าป่ะเออโหเมนน่ะนี่ไม่ย้ายด้วยอ่ะเว้ยจ๊ะไอ้มาอีบัวเว้ยยงกันเนาะอมารัวอะไรตุ๊ซาเนี่ยมูยาอ๋อหอดๆก้าวได้ก้าวเลยจ้าตอจ้า อ๋อนามไม่จริงเลยเสียเสียไอ้ตะเงินเนี่ยเสียเสียไอ้ก่อนเนาะป่องเนี่ยโตเองมาป่องเนี่ยแหละเสียเสียไอ้ขึ้นมาป่อนน่ะมันเอามาต่อดีเลยป่องตาเลยป่องตัวละเออผู้ฝันจริงเนาะเออนี่ก็มาเคยมีอีบัวเว้ยบ่ลงอยู่เตะละบ่ขะเหมียเอาบ่หาดูรู้บ่กิซาเนี่ยเกบ่ลงกิซาเนี่ยเกตัวไอ้หลุนนี่จ่อหญ้าเลยอ๋อๆๆๆไอ้เรามาไปกว่าเยอะแต่เนี่ย ยังคงยังอะไรเลยกายอย่างนี้เหรอไอ้บัวเว่ดาวมายมเนี่ยเดี๋ยวมาก็โหมูยาอุติญญ์ติญญ์อยู่สิงห์ฮะตุ๊ซาเนี่ยมูยาล่ะมูยาตุ๊ซาเนี่ยมูยาตุ๊ซาเนี่ยมูยาไอ้มาติญญ์เนี่ยตวยอ่ะเนาะอุติญญ์เนี่ยบ่เนาะหึเอาไปมาไอ้ล่ะพี่รอไอ้ล่ะพี่รอเนี่ยไอ้แบบสมมุติเอ้หลุบ่าตัวละโอเคมันดูเลมโหหลุบ่าหลังห้าป่ะเนาะโอเคมาเอ้าเสร็จตันห้าละป่ะโอเคที่มารอจนเราอ่ะ อาม่าเนี่ยดีโหผู้ป่าหินเนี่ยตะกะเสร็จใหญ่ได้ชินเนี่ยมะดีกันสุดแล้วเนาะมันดีดาโรโอเคอาดีกันสิแล้วจาตามูโจโรโอเคจาตามูโจสอสิเดมาไม่มาต่อยกันอ๋อแล้วตะกะอุทุ่งวินเนี่ยตลอดมะได้มาเลยนะเอเยนเนาะก็อุทุ่งวินเว้ยเอไล่ๆๆก็ตั้วแต่ก็อุทุ่งอยู่วินเว้ยเลยเออตัวอุทุ่งวินก็เลยเนวินเนาะก็เลยเนวินน้องเต็มสิหละเต็มสิอ่ามาดิมาจนเราเปล่าแม่ อุดมวินเนี่ยอามาได้อัตเตยสุบันเยชินนุนุเยดาติญญูชินทานะนะเรามิตรวันมองเตอะกูเป็นมิตรดาเราเปล่าไหมว่ากูเป็นมิตรดามาเอกฤมิยะเราเขาเสร็จติดนะตอนเอ้อถ่ายแล้วกูท้วงวินเนี่ยยังตะเคเดกาดิกูอุติญญ์น่ะกูชื่อเตยละเล่นนี่บ่าวป่ากาแล้วไม่ติดป่าวอุติญญ์น่ะกูชื่อกาตุเตยนะไม่มีกุมมาเลยโอเคมานาวเนี่ยเลยตองเวนท้อมานี่ตัวมองเตย โอเคอะไรเลยอยากแกสายเสียยาถ้าต้องไม่ต้องอยากจ้ะโอเคมาสายเสียเอาได้เอาได้สายเสียเอาได้เอาได้สิเนาะเออนอกจากจะโกลิญญ์นิ้วเนี่ยสุมามันดูลิมโมยายเดมันดูลิมโมเมลิกาเจตุเอมลิกาเจตุนอกก็มวยล้นติปันเอมวยล้นติปันจีซูปาเลยเออฮะมวยล้นติปันโกลิญญ์นิ้วเวหมอกูกูจีซูเบเจนเนอัมปาดีมากูนิ้วมาปาเลยดูอ๋อมวยล้นติปันโอเคโอเคเวลาโหว่า
ยาวจ้ะยากูจีซูเนี่ยกูจีซูเนี่ยโอเคมานาวตัวบาแล้วหัวสิติบาตําบามาจําตุกอ๋ออีบาตําบามาจําคุณนี่เว้นกงเนี่ยโหดเหมอะไอ้เรามาเฮมารู้ยาซารู้ปิสิกวยเลยสิติอันเนี่ยก็จําเพชรไล่จ้ะกะลีนี่หมดไล่จ้ะยามีจ้าตุกะลีนี่แล้วกงเหมอะนายาซารู้เฮมาตะบงนี้บาอ๋อป่าล่ะบ่เนาะบามาปะสันจําเนี่ยบ่เนาะเออบาตําบามาอะม่าโหดนี่ตะคู่สิเดมลิกะเฉ็ดตุ ဟုတ်တယ်ဖဲသွားရဲ့မြေခတ်ချက်သူအချင်းလာမယ်ချင်းတောင်သွားရဲ့နော်ချင်းတောင်ပထမဆုံးသွားကြတာပေါ့အေးကိုမြလေးအမရေဟုတ်ကိုနေဝင်းပါနော်ကိုနေဝင်းပါအဲ့ဒီမှာတချင်းတပုတ်ရှိတယ်မှာအဲ့ဒီတချင်းကကျွန်တော်လည်းနောက်ပေါ်လေးနှစ်20လောက်ကျတော့ပြန်သုံးပြတယ်ဆယ်5နှစ်20လောက်ကျတော့ပြန်သုံးပြတယ်အဲ့ဒါပါလဲဆိုတော့မောင်းချင်များမောင်းချင်များအဲ့ဒါအခုဆိုတော့ကစ္စာနာပေါ့အမားတို့အဲ့ဒီက
ไอ้นี่จนเทตรงปูล่ะบ่แล้วแม้ปรมาจ๋าเราอมารุเนี่ยดิเมลิกะจิตตัวสะจ๋าเมลิกะจิตตัวกูเนี่ยเลี้ยงกูนิวเวอะอมาเยชูปิ้งเยอ๋อเนี่ยบ่แบ็คกราวด์เตเจมาโอเคกูเนี่ยเลี้ยงว่าทายาหะตีมล่ะเสียมล่ะไม่ตีอ่ะมาเปียวเตชะอ๋อเนี่ยเจแบ็คกราวด์อ่ะโอเคๆอมาก็จ้องเสียมมาล่ะไม่ตีไอ้ท่านเสียมมานี่ล่ะ ဟုတ်တယ်ဟုတ်တယ်ဟုတ်တယ်တောင်းပေါ်တောင်းပေါ်နော်ဟုတ်ကဲ့ဟုတ်ကဲ့ကိုနေဝင်ရစိုက်ပြေးရစီဟုတ်ကဲ့ဟုတ်ကဲ့ကိုပြန်လေးရဆက်ပေါ်ချင်းဦးကြရနိုင်လူသာရှာခဲ့တဲ့မောင်ရေးမြိုင်ဝနာဝေးတော့ထထမောတလတ်လတ်ချရာချင်းလေးထက်ခဲ့ပြီ ตรีถามมิดอ่ะเราจนเราดูเว้ยជីเนี่ยเปยตัดนี่แหละตรีถามมิมาป่ะบาจังบาแลสรเอออ่าที่อม่าตะบาวะอันใดที่อยู่สอนนะอ๋อตะบาวะจ้ะนี่ลุ้มไม่ทวบูลุ้มไม่ทวบูตะเปยตัดแหละอะอายลุ้มเหมือนมาเลยกูอ่ะอุบาผิดไม่ทวบูเลยเปยมาเปียวตนลุ้มเว้ยไอ้ลุ้มไม่เปียวไล่โอเคไอ้ลุ้มเหมือนทวบเนี่ยน้องตุ่ยน่ะบ่ถ้าไอ้อะคูไอ้กาลีปลาจีจองเราสิแท้มาตรียะเลยอม่ากาลีตลอดเหมือนๆอ่ะอม่าโหฮะอุบาไอเทมแม้ก
ဒီလိုပဲဖြစ်ခြင်းလည်းဖြစ်ခဲ့ဘူးမှာဟုတ်တယ်မလားဒါလူကတော့ပြောလို့မရဘူးသို့တော်လည်းတော်တော်များများကကျွန်တော်သိတယ်လို့ကတော့အမဥပမာရှိခဲ့ဘူးတဘာဝအတိုင်းလေးပဲကျုပ်ဆောင်ခဲ့တာဟုတ်တော့တွတ်တွေ့တာပေါ့အဲ့တော့မှအဲ့ဒီကနေပြီးတော့ဒီကကိုမြင့်အောင်လည်းမှနာမောရတဲ့အာယုံလို့နော်ရွှေညာသူလို့ ချက်လိုင်းတာနောက်အမြင့်မှန်နာရေးတဲ့ဖူးစာအနာရေးတဲ့ဖူးစာတော်တော်များများမှဟိုတိုင်းပေါ့လေကိုမြင့်အောင်လည်း
ตั้วไปแล้วติ๊วส่งเลยมาเด้อกูทุ่งวินเนี่ยอีเมลหมกป่าวอะมากูทุ่งวินเนี่ยอะเกเรมีอ่ะเหรอกูทุ่งวินนี่อ่ะญาติเทนเลยล่ะป่ะกูทุ่งวินเนี่ยซะตาซุนว่าต้วยอ่ะเนี่ยเหรอโอเคๆๆๆแล้วทุ่งอ่ะเลยโหตะนี่ก็ไปจนเนี่ยอุทุ่งไล่เนี่ยดีเมนตาจีนี่จองเปียวล่ะประมาณเนี่ยกูทุ่งวินนี่กูเนี่ยเลีรู้กูเนี่ยวินรู้เอ่อไอ้โหนำไปแล้วเสียเตนรู้ป่ะเนาะอ่ามองเตนรู้จองเปียวจ้ะล่ะ เปล่าจ้ะได้ขนาดนั้นอีนูมาเมนตาจีไม่รู้อมารู้ตัวแกเรเมนตาเนี่ยแหละก้าวเนี่ยมาเลยโหไปดูคอมเมนต์คันๆเทเรเนี่ยไอ้นาวพี่รอติโอ้อซาอูซาไม่ไปอยู่ตัวอมูยาอูซาไปพี่รอกูไปแอคติ้งนี่สิจ้ะกูท้องเลยซะตะซาแท้ซะตัวอ่ะไปซาโหตลอดแน่เลยเล้ซอมไม่ใช่ไปอ่ะก็ซอเล่เลยแหละอะล่ะชายนี่เล้ซาก่อนก็ใช่สิไปพี่ตัวเล้มาเลยนะเอากู ตัวเราตัวเราเยอะหัวเรื่องของ personality เนี่ยหัวเรื่องของอากูเราเนาะโอ้อาซาดีมาเนี่ยดิลูโอ้ไปดูคอมเลยป้อเป็นป้อบุลาพิเศษเด็กปงสามิวดีไซน์เนี่ยหัวเรื่องโอ้เจ้าเห็นออกมาไอ้ที่นี่กูเรียนไม่ได้เลยอะไรเก่าดีต้นนี่แต่ดีอะไรไม่ใช่หัวลูจิตรีอะไรข้างงานเทเรย์ดิโอ้ไปดูคอมเลยเด็กใครจะชุบไม่ได้จะเราอยากจะทำไม่มาแล้วแต่ว่ากูไม่ตีอะไรไม่ใช่ดิลูจิตรีก็ติดตาเลยเด็กข้างงานเทเรย์อยากจะให้เลยเนาะไอ้ดิลูนี่
take on her, no? To a penny, Jarrah. Power fairly. Men are the attack, even mending and hair. Dwell like petty. Okay, men we are teaching a men hung and has a take my life that we bought. Oh, Mamma Taro, Paro, a little ball. Oh, Paro, Paro, yes, and hold on. Or also, men we the actor or thing. Men are the attack. แต่จริงๆแต่จริงๆไม่ใช่ซะเนี่ยตัวซะเนี่ยไม่อลอดจริงๆเลยเดี๋ยวผมไปซะไปเนี่ยมาโรไปเนี่ยตะเนี่ยเนี่ยอลอดจริงๆเลยเดี๋ยวตะมีเนี่ยด้วยอ่ะบ่เนาะอม่าแลโหตะเกโหทักคั้นๆเนี่ยกูลงจริงๆมองเสร็จจังวะล่ะเนี่ยอม่าตะกายะฟูอ่ะเนี่ยกูบากูนี่แหละกูบากูนี่ชิดดังกระซาเมเออจะดังนะตู่ษณีดอมีเนี่ยแหละป่ะเนาะไอ้นี่ก็เลยป่ะไอ้เนาะไอ้อะมันเนี่ยมาโร โอ้เตยกส่งเลยอ่ะบ่ไอ้เดมามาทุรุชาๆกานกาจนตรีทามิเดไอ้ตรีอ่าไอ้กาบาเลยสรตวนท้วงอ่ะหนองสุดเลยกามาหนองหอดเดมินดาเมนดาอ่ากูร้องเนี่ยบ่กูร้องเนี่ยบ่ตรีดาท้วงเนี่ยท้วงเอ้ไดยาท้วงเนี่ยท้วงเก็บยาท้วงโนอภิเนาะกูดอกกินนี่ใต้โนอภิเนาะเอ้าล่ะกา มินดาไอ้กาเรมาโอเคเจนตลอดตรีทามิเดตะกาเวนี่โอเคตะกาเวกูซอลวินเลยป่ะกูซอลวินแล้วกูซอลวินซะมินดาหลุดตาไอ้กามาซะมินดาผิดตาだแม้ตัวดุติยามินดาเลยเนี่ยกูทุ่มยิงอ่ะเออตัวฟาซิโรไอ้มาซะแท้ดาลิโอเคนะซะป่าดากูซอลวินซะป่าโอเคโอเคมาดาทุรุชาจาเมเนาะไอ้กาเนี่ยหนองสุดเลยกามาเนาะนอกตะคู่ก็อะมาดีบ่เลยอะมาดา ขึ้นมีพี่แล้วเอมนาแฟชั่นจ่ะนะอะมายาสวนกาดกาติวสังค์โอเคมาเนี่ยเออว่ะดาบ่ยาสวนมาတော့ตูก็ไว้ษาပဲเนาะรีอุขึ้นหมองญุนน่ะยาสวนก็တော့ตะเกไปเนี่ยหลูดิตูมาเปสิแล้วส่งเนี่ยโอเคนานหน่อยส่งละบ้าส่งแล้วตั๋วเปสิกုံเลยเออโหซ่าได้ก่อนเนาะครับดิอะมาโหซ่าได้เนาะติดก่อนน่ะอยู่บักเลยอ่ะ ยุบก็ตื้อเว้ยเส้นน่ะหอดเลยกางเลยกางเลยอ่าแล้วแฟชั่นจ่ะเลยมินทมิเดียวก็ยาสวนก้าได้มาจิกกอมมาล่ะหรืออ้อมไม่ได้มั้ยไล่ตาเว้ยเนาะกันดีมินทายขมญ่นเนี่ยอำมาเนี่ยไอ้ตรงอ่ะตลอดไลฟ์ฟิตตาเว้ยไอ้ปုံนี่เนี่ยจนเราดีโหนึงก็ปะมาปี้ตักก็จนเราปะมานะเอออะไรจนเราตุ้ยเกยอ่ะบ่เนาะตะคู่ก็แล้วตะกาญาติมายุศิมาแม่ลิเมตรมันရှိတယ်ยุศิกาตะกาแม่เลยตัว ยุคเชียงกาละกันนำเมไม่ได้คําบาเพียงนำเมนี่ก้าวเล่นไม่จ๋าบ่เอ้อนี่ไดเรคเตอร์ก็ตัวโหดาดิกูอยู่ซะไม่ใช่เว้ยเนี่ยก้าวใหญ่เลยแค่สุดเลยก้าวแค่กูวินญ์นี่เนาะแค่สุดเลยอ่ะโตยงตันยงยุคเชียงตมะเนี่ยแค่สุดเลยตันแค่บาเลยทําไมเลี้ยวเนี่ยเออหุล่ะยุคเชียงกองสีดองยะเนี่ยอ้ายหลุผิดดีอ่ะจ๋าเลยอ่ะแลเออบาเยมาไม่ตีกะลุษะกะเลตะกะละเพีย บ่ให้มาบ่ติดอ่ะเดี๋ยวจุกก็บ่ให้เปลี่ยนลงมาเอ้าหลุเจอได้ไหลจ้ะแล้วก็บ่ผิดรู้ดีใต้ใหญ่น้องหาแล้วทุกข์ก็อย่างอายุเชิงกองสีบาอีหอกก็หล่ะเออปั่นเส้นเนี่ยเตยุติโอเคเตยุติสรปฐมก็ปั่นเส้นเนี่ยที่มีนมีอย่างแล้วปอกกัดเตบาผิดเตม
อ่ะเป็ดเต็นน่ะบ่นาวซ้องจ้ะแล้วกองซีอยู่เตียผิดจ้ะอ๋อเอ้ยมุเพิ่นเปียตนาจีเลยยี่หยอดจ้ะอ๋อล่ะไอ้หูไตรตจนนายเอ้ไถจ้ะจนนายจีพี่แล้วปะตุมาแล้วไม่ตีบ่เอ้ไอ้เตียเว้ยไอ้หลุผิดแต่คาจ้ะปะรู้มาตุนเนี่ยสนอไม่ย้ายหน่อยอ๋อไอ้หลุผิดตาปะสามีเจ๊งเส้นเต็งซองก็มาเปี้ยนนี่โกโก้บามาไม่ตีอ่ะไอ้เนี่ยลุกไก่บายังลงมาไม่ตีอ่ะไม่ย้ายหน่อยอ๋อไอ้หลุเปียน ตัวสหายเนี่ยโกติ้งโซโกติ้งโซใส่อีวันติ้งโซเอวันติ้งโซมาเมนเนี่ยจ้ะโอเคโกติ้งโซย้ายใส่ได้ตัวมาไอ้กาตะเลปอกปัสสานิภาริยาไอ้เตยุตะเทยลาบิเจซุเต็นแล้วเอ้ปัสสานมาไม่ย้ายเหรอทาอเป็ดเปียวออกมาอ๋อๆๆแค่สุเลยกันเนาะแค่สุเลยตันแค่ตาโกวินญ์ญ์เนี่ยนะเออโกวินญ์ญ์โกวินญ์ญ์เนี่ยตัวโกวินญ์ญ์อ่ะแหละดิโกติ้งโซรุเนี่ยตัวอ่ะโหดิยกชินเนี่ยเหมี่ยวกินเนี่ย สู่รอบกวนญ์เนี่ยสู่รอเนาะตะจิ้นสู่ไปแล้วมาตอนเนี่ยโหเนี่ยโหเนี่ยกวนญ์เนี่ยเนาะตะกาชิดีเนี่ยมามงเส้งไม่อยู่เนาะละชิ้นติดกองน่ะเว้ยเนาะอูเจ็ดสวยะตะจิ้นบ่อูเจ็ดสวยเนี่ยอำมาเนี่ยสู่แล้วเนาะนะกูชิดดูเว้ยชิดกว่ามูมิวสิคคันเลยกองเนี่ยมาไอ้ตะจิ้นเนาะอูเจ็ดสวยเนี่ยอำมาเนี่ยสู่ไอ้ตะจิ้นเนี่ยจังหวะย่าเนาะมาปုံเลยเนี่ยจังหวะอ่าปี้ตอกขึ้นจ้ะจิ้นสิเนี่ยเออจังหวะจ
ยายเคยได้กาเลยนะกาอาม่าตัวทุรุจาจาเข้าสู่ในกาเลยมงซิมีเลยสุดท้ายเนาะตะมุกนะกาบ่เนาะนะกาบ่เนาะนอกคาจาเราคนมินทายมีสูเนี่ยก็มิงกระโดมิงกระโดเนาะมิงกระโดเนี่ยสู้ตัวนี้ด่าเลยเนาะตะนี่ด่าเลยตะนี่ด่าเลยยายตัวนี้จนเราเนี่ยเปล่าผิดเลยมาไอ้ด่านี่ตัวอ่ะรู้แม่ฮอลลีเดย์ตัวเราก็ตัวเราเล่นผิดพี่แล้วตัวยายเด้เนี่ยจนเราจี้อ่ะไอ้ อามารุปัญญาเนี่ยมาเลยนะก็เออไอ้ว่าแต่ก็ตะนี่ล่ะอ่ะทุกอย่างตรงนั้นไอ้ตู้บ่ดิอุเจนนี่อ่ะอุเจนนี่อ่ะอังกฤษดูไม่จีนน่ะอังกฤษดิอ่ะแต่คราวเนี่ยตรุไดรเวอร์ไข่กองบองเนี่ยไต่ปုံเนี่ยไอ้หลูปมาดิโหไอ้หลูไข่เนี่ยบ่ไดรเวอร์ไข่เนี่ยบ่ไอ้เรางาก็งาตะทีผิดไอ้เรางางาไดรเวอร์โหเมนูเอาไต่มุสมวยอ่ะมั้ยสุบิ๊ดก็มีสุอนาไต่มุสโอ้ไข่น่ะนะไอ้ไดรเวอร์ก็อาชูเนี่ยมูเนี่ยล
มากะปะละครับจ๊ะเออๆนี่ก็เจ้าเราจะไฉนมาไอ้กานี่ตะนี้ละทุเรศสัตว์กะละกะละปู่ตะบาวะจ๊ะเออกานี่กะจะลุกะละสุดแล้วโทรหาว่าไม่จ๊ะไม่มีไม่มีผิดหรอกหมดหมดดาอะเปียวแล้วมากะละปู่ก็กะมากะเฮ้เนี่ยเนี่ยเนี่ยลุกแฉนเลยล่ะลุกจะกุญเนี่ยสัวมากะละกะละกะละดาปู่ดามาตะบาวะมาไอ้เนี่ยมาทมิงดูดูลีเนี่ยเนาะเออนะแต่ตะนี้ แต่ซาโตลงดีหาไว้เว้ยอ่ะมั้ยสรุปกว่าแล้วนาวจุชะได้หาได้ป่ะเออเล็บเป็งเนี่ยถั่วตามอยู่สรุปก็ป่ะแล้วเผ็ดอ๋อสรุปมาไอ้หลุมันนี่คุยลิ้วติ๋องป่าล่ะป่าเลยหุล่ะเองก็มีคุยลิ้วนี่ใช่อ่ะเองก็คุยลิ้วนี่หุล่ะป่าก็คุยชิดตัดตาหอมคุยลิ้วเองก็คุยลิ้วเนี่ยดับป่องใหญ่จ้ะเออๆๆดูเลยดีแล้วเนี่ยมาเออนี่เราพี่แล้วมาท้องก็67จ้ะแล้วกูเป็นมิตรตา มันเลยยกชินเนาะไรดาไรดาลำเนี่ยกูลำเนี่ยลำเนี่ยลำเนี่ยรู้เยอะตัวเนาะมารอกูลำเนี่ยของเนาะไอ้เดี๋ยวมาอุทุ่งยี่อามาเอาเด้อเนาะไอ้เดี๋ยวกูมีสุภาพดีอ่ะกูมีสุอ๋อนี่สุนี่สุอยู่เด้อกูนี่สุติดขันอะไรเนาะยกชีติดขันอะไรเนาะขันขันใหญ่ๆตะแกยอกจับปิดตาเลยยกชีตัวแล้วไอ้หมูกูเนวินยะเลยโอ้กูทุ่งยี่ยะเลยขันขันใหญ่ๆป่ะเนาะไอ้เดี๋ยวมามา ซีนเรเนียบาล่ะဟုတ်တယ်မလားဟုတ်တယ်เนาะဟုတ်တယ်ဟိုဘာပဲဖြစ်ဖြစ်လေအမခုနကကျွန်တော်ပြောတဲ့ဘောဆင်းရဲနေရကြောက်လဲဆင်းရဲရုပ်ကလေးပဲအဲကိုယ်ကခင်မင်မီဆိုလဲခင်မင်မီဒီဇိုင်းလေးနဲ့အမခုနကထွက်လာတဲ့အမျိုးမင်းကတော့တော့မကြလဲခင်မင်မီလေးထွက်လာဟိုမှာကြောက်လဲတကယ်ဟိုဆင်းရဲလို့တော့မှာကိုထုံးရဲ့အမေဟာဒေါခင်ညွန့်လားမတူတောင်ပေါ်ဒေါခင်ညွန့်လားဟုတ်တယ်ဒေါခင်ညွ
ก็มาซุบิอ่ะไลฟ์ปู่อ่ะอ๋อๆอม่าบ่ตุตะมี้ได้ไอ้ตัวอม่าบ่ตุตะมี้ได้ไอ้ตัวอม่าอภัยสิได้มั้ยอม่าไม่รู้อู้ฉันทวนล่ะเออบ่ตุแล้วไม่ได้เออเนาะมารอซีเลยดิเนาะซีเลยซีเลยนอกจากมานอกจากมาตู้เยดอกขินยุเยเจซุสิงอม่าอภัยขึ้นเลยล่ะ
ထောင်းအလွတ်လာပြီ။အဲ့လိုဖြစ်တော့မှကျွန်တော်လည်းကျွန်တော်လည်းအဲ့မှာဥဒ္ဓဝီနဲ့ပြန်ပြီးတော့ပေါင်းရတာပေါ့နော်အဲ့အဲ့ဒါလေး